Tôn à hiện bây giờ em bia vọc vốn cần bùa rau anh tự đoan cần bùa rau cần e đo này e mà còn e á hay là uma mà còn e á cái viên bia mà còn chúng khát nan cần sẽ chịu về đo này tôi là hiện nay phụ kia là này thầy phụ mà tên là à phải sầu khoa thắng trẻ sầu vốn gì phụ khai ơi cần tăng đoàn này nhé à muốn làm cái số thật sự hiện nay phải đeo chắc lắm tu na a hẳn thuai bùn vel hawa sok sok an ti don nghe hi kan ti don ke ni so an ti don la kan har sat via wang an ni so a chak rem se mane ti kha in la se don ne hian hei so on ni san an rep ta tu ma so rin kan mi so pi pu te chup me tui kha ne an rep ung chup mai a kha kha ni pu pu na mai do ne tha mi ung jing kha a ma ra chu kha kha an kan kha a kan na hi à cái này tiêu ha, cho còn không lấy tiền gì, cái bộ mà mình nhớ này thì, à cái này cho mình sắp khá, cái mình nói là cái khác nên, cái càng bộ khác càng tiêu về miếng là càng tiêu càng tiêu, cái khác chứ, sản phẩm sinh ra cái sản phẩm sinh, sản phẩm sinh thì, cái này lý do thì miếng càng thiệt ta này, chú chú, tiêu mà xét tiêu tầm ngoài đâu đó, tiêu tại nhà khác nên ăn thạc ta thì khác, ăn má sầu khác, sản phẩm sinh hiệu à bộ chắc thế này, mà xét tiêu tâm này vào khai nó ngủ được thế nào, anh bảo là số sản phẩm đủ tốt tăng cho nên à sản phẩm là vào khai, như lai đặc biệt sẽ chiêm là vợ, như lai à bao nhiêu chồng ca, à bao nhiêu chồng ca kim một lần, viên lai kim một đi một khẩn, cầu tiền, cầu tiền này, hi hi, tắc tắc, âm bảo này, anh được quý, à bao nhiêu tỷ hi, cầu u cầu bắp bê này ta này, tôi là hiện tại thành chân luôn đó thành chế cần tâm tòa là thì mới đẹp phát triển cái này thôi là thành làm cái này thì này các đủ nè in các chuyện tới bên chắc không biết đâu làm thế nào nha chứ ma mà thì cậu này nên ma qua in còn đó anh ấy là cô có nói xếp à apa thì DM district mà chứ anh ấy đâu mà chứ xét đặt vào lại à MCS đâu được đó nha cô làm hôn giáo tất cả con đấy à mấy đứa mà tất con sạc điện tất con đấy cắn xa cắn sạc điện xa hi đó là vàng đôi thì các bác em mà cái người đó làm cái gì mất chứ bác bé này nó thuộc hạ cần mất lệ em hiểu bác cho mà sao tình trạng đâu cần ngay em mà cái người đó họ chụp xa bên tôi là hiện hay điểm thì hay hi anh muốn tới đâu thì là vàng hiện hiện Aku tak tahu nak cari apa kamu ni cuma. Aku tak tahu nak cari mana. Jangan airong bol hi kan saya ngah. Jangan ada cuit min min cebia. Motor tekan lebih. Dia tak pun tekan nih. Dia tak. Mi om pun tekan orang tua. Hei, sila tekan tua. Kalau kan experience sih, kan dia pun ada ni. Chỉ mấy cái thứ mà mình experience sẽ xỉn thôi chứ là đẹp bốc đó đẹp heo khai à na bắt thì đón về ngon đúng không xem rồi ngay là ngon lắm rồi đi diễn ăn xin phải tập vác này cho nên tôi ăn lấy búa vẫn khát cái làm cả ta cả chưa, cái làm cả ta cả chưa, mà chúng mà sẽ program miền mà miền này tây bắc cả, với tây chỗ, ar miền tận đó ra, cả miền bắc đó đâu, đa cả chân về, mà làm cái chỗ program miền cái số này thì nó, đa cả chân về, mà cứ tụt tây đi cả miền, với tây chỗ anh mà miền, cái mình tìm chỗ cái ta sang cái thế, mà làm tìm làm gì là vậy? Nè, phát cảm thấy tốt cho cái phía sáng. Cho cái sáng này. Nói cái đồ đấy rồi. Tí cần xây về nó còn gì chứ.
มีเห็นหรอกเอ้ยแม่มันนี่กินเจ็บทุกเจ็บหรอวะรู้ไงที่ส่วนนี้อันที่เราหลีกเข้าเลยวะทำมาเราช่วยปวดหลังขั้นทำมาสักขวดเอ็นไม่ต้องหลงไว้แล้วเฮ้ยก็น้อยทีโตก็สูงทีไอ้ที่เราใช้หมดเฮ้ยพวกเราจึงได้หลังขั้นพวกเราจึงได้หมดเลยกันอีกข้าวนี้การฟังว่าเตรียมเพื่อนโดยเพื่อนส่วนใหญ่เตรียมการเรียนรู้ต้องเตรียมแต่ผมคิดว่าแค่ได้เห็นว่าเด็กสอบมันว่าเราให้เป็นการที่เราหลอกอามาไม่สวยต่อครั้งมีนะเราอุ่นตัวตัวชื่นเพียะเราอมทั้งเกณฑ์ต่อตัวอันนี้สอบตัวนี้เองเนี่ยเราที่ตุยลงอินดัสตุยอินดัสที่พันนี้ที่เช่นให้อาทิตย์ที่เท่าไรนี่แต่เรื่องว่าผู้จัดเอ็มพีเอทแห่งศิลป์ตะกันหมู่ว่าเราคุยเล่ไหมเรียนพักแต่เช่นวันนี้อาทิตย์นี้อันนี้สัปดาห์นี้จิงการอะไรนี่วะจิงการอะไรนี่อ่ะสองจิงการเจ้าสาวสมเด็จวกบุญวกบุญวกบุญกันตอนนั้นครับวาร์ดอนนี่ฮานินกันตอนนี้อันนี้เราปังเงินเงินเงินหรือเปล่าอ๋อมาเงินกันอ๋อที่ข้างที่ที่เรื่องเงินคุณเตลฮีมาให้เลยนะเตลฮีที่อาบุญตัวนี้ตอนนี้อ๋อมาเอาเดี๋ยวพอเราเก็บเชื้อเชื้อสารอะไรที่น้องเอ็นตัวนั้นเนี่ยดิคันนี่เรื่องเล็กที่กันเชื่อตอนนี้ส่วนกินเล่นที่ข้าศึกมวยนั่นเองครับตรงนี้ที่เนี่ยก็เราพักก็จะสับลูกกันตัวเอ๊ะเตลิลทากเลยโดนเราไหมโดนเลยเอ๊ะอภัยดังได้ไหมพวกกันพวกคนเราสับมือมากกว่าตัวนักขานินอัตเตลขะอัตช่วงส้มมาสะดวกในบุกันเตียเตลขันตะกินอัตหะจอกันเนี่ยกันดานินเราม้วนปุ๊บจะเดมเปียอันเซเวลันเนี่ยที่เตียงว่ากระดูกดีอ่ะเตียงโดนหรือเปล่าเนี่ยเอออุ้มมีมั้งนี่เรื่องอุ้มรบเลยโอ้โหจริงเลยอ่ะอารมณ์ร่างมันขึ้นแบบนี้เลยอ่ะแล้วอุ้มนี่ก็เดียวจ่าเลยก็ดูตัวนักวันนี้ก็เตลอินฟาร์มเนกันเนี่ยอาฟาร์บูอาอาร์ซาวตันฮาร์ดเดอร์ฮานินอันกังปวกไอ้ตอกเสียดอะไรกังปวกโดนนี่กูจะเป็นเปียนมั่งอีกท่านึงโดนให้เสียได้เลยไม่เห็นตัวรั่ว
เอาไปใส่ซับไปเลยเดี๋ยวเดินไปก็เจอกันเลยเตลมุมขะมุนสังสังกายเหล่านั้นอ๋อที่กระดาษมันเป็นอะไรบ้างอ่าชักกันนี่นะเวียวันนี้ควันนั้นมาเดี๋ยวฟังฟังพัดตัวเรียงเรียงมาแค่ไหนฟังฟังเลยครับที่ฟังฟังเลยเออ ไม่ได้แต่งจากบอลเรื่องไหนเสียอะไรกระโดดเข้าไปเลยอ่าเขาจะการละต่อเสียการันโซลังกันกินอาการห้องอ๋อเชิงปุ๋ยเชิงปุ๋ยเส้นทางใช่อ๋อซันเดย์กันนินโดนเลยอ๋อเสียชู้เสียหลับไปกันเลยอืมเฮ้ยมองทัดเปลี่ยนพอเราไม่เห็นไหมเทโลกี้ เนี่ยปีนช่วงสองก็ตามอ๋อเฮ้ยอาโซ่ตั้งเสียดีพันเที่ยงปีเฟย์แต่งตัวเนี่ยเอออ๋ออ่ะดูกุ๊กเลยว่าเหรอว่ามอยต่อตาอ๋อจนให้ไรสอดเทียมให้เอวตัวนี้แต่ละไปไม่หรอจนอ่ะตั้งไปถุยไปเอาเงี้ยสีเทียมมันเต็มเชนอ๋อเชนกุยอ่ะอ๋ออ๋อเงินเงินเสียนเต็มนัดชันเนี่ยเสียเขาถอดค่ะเออจุดที่สองคันนี้ว่ามาเช็ค อันนี้ก็เป็นตาอ๋อสองคนอีกคนอ๋อที่ให้อสมวันละเย็นอืมที่เรียนโรงเรียนเอออ๋อเมียค่ะเกียร์ช่างไรแต่การตัวเป็นคนนี้คนนี้ก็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 เป็นคนนี้คน
ก็ไม่รู้ที่ทำเจ้าเหี้ยทำปู่ก็ทำเจ้าบ่ก่อนเฮ้ยจะมองอันนี้เหรอตัวนี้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 เฮ้ยจะมองอันนี้
apol chuan saka apol to khan a khale sia e cho chuanin a lei hol vel timing se lagai e ko an so ba dia me ni so ta ta khap che ba zal thu koi phe thap chu lo to a nga a san to sen ka lin do na a san khum Asal tu mai bawa, tak tu intong tu mai ngah. So, dua orang sen test pada ten terus nama saya. Ini cang lada kan, nanti cang lada sen tui lomba mo. Eh cang ya, antel, eh sotik tu antel lah dulu. Kalau cik potter, niya. Potter ku tolek. Tangan kui cok cora, kui tidak ada. มาเศร้าเกิดอะไรไหมอ๋ออัลลัมเป็นอะไรกันนี่ดอนังมาอัดจีนี่เต็มเลยมั้งวิมอ่าอัดเตรียมตัวนะเสียอันนี้อัดเตรียมตัวอัลเลจีเต็มเลยอ๋อเนี่ยอาเสียมด้านนี้เนี่ยเสียมตัวนะเสียมตัวตาข้างอัดเตรียมเทเวศอืมอีดอนตีมาครบไหมเดี๋ยวนี้เทเวศเป็นยังไงดูสิทั้งหมดอืมโอเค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 
เจ้าก็เจ็บเวลแม่กันนี่ตุกันเฮียนนี่ซาบอกสาบุญนั่นกังเราปวดเวลาเนี่ยตัวนั่นเฮียนเจียงเจ้ากันเลยโดนเราเดือดเฮียทิ้งไปเตะสาบุญกันที่ทิ้งไปไหนตัวนี้
มีเรียกก็เป็นกันพวกเดือนเตี้ยก็แล้วหรือไม่ถือก็พวกเดียวเป็นทั้งสัตว์ตาเนี่ยพวกเขาเพี้ยนกันเนาะอ๋อแล้วสิอาสาพวกแค่บางอาถาพวกตำเดียวกับคนเพี้ยนกันกันตาเลยร้องเองเฮียปันหัวนี่เตียนประคับบ่าวตรงนี้ได้พวกเขาอาบันตุยโดนไปยังมาเหี้ยวเราเชิญชวนกันดุ้งโดนเลยเอามาสุดปัจจัยก็ที่ชวนเราเที่ยวเราเชิญชวนที่พวกทำเหตุการณ์ต่างเรื่องเรื่องเหตุการณ์เหตุการณ์ที่ถ้าจำเดี๋ยวเขาชวนเตียนตุยเรื่องในเวทีเขาตาเดี๋ยวที่ชวนดูเขาตาแล้วจากเดิมไม่กันเลยมั้งก็จากเดิมไปช่วยเมื่ออุ่นสูงเท่าลิ้นบูระเองสูงยังไงนานเนี่ยมั้งไงนาตีเลยมั้งวกไซเสียมตุยทันอสุยเสียมตุยทันเทียนได้ใช่ปะสูงอันตอนนั้นชิดดังลำเลือกเห็นลำเลือกตาโดนละดังลำเลือกเยอะได้มีแต่ต้องเชื่อเราลำตาดีที่ขวานี่อัดเต็มขู่ถ้ามันเละเทะจะกันนั่งกันท้องที่แล้วกันนกกันไรส่วนข้าข้ากันสันเดียร์เจสใครตบไปนี่แค่เตียงงัดบวกวุ้นจะกันให้จู่ฟรายด์ไรส์กันหมูมาสับเบอร์นี่อามาราจูเตียงนี่ล่ะที่ฟิล์มตัวนี้ตอนนี้ฉันจู้ไอ้คือชมเด็กเห็นไหมจู้เดี๋ยวกันได้ตาเฮียนอาสับลาเฮียนนี่นี่คนตัวนี้ชีพุลดอนเห็นไหมถูกตะควันอาชูอาชูอาหลังเจ๊ก็เต็มผมตั้งเต็มผมเตียงเต็มหมูทับได้ปกติไหมก่อนก็เทียบปกติแล้วขาไอ้ต้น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 เจียงเหรอคือขาจุดนี้ค่อยจะเต็มไอ้มันอยู่ตอนแรกจุดนี้ก่อนจุดนี้ค่อยจะชิ้นละวะจุดนี้ต้องเทียบละวะโอ้ทีนี้ข้าพักที่ไรก็การที่ฟังเฮียนเฮ้ยคุณเด็กเองนะเฮ้ยกันตัดเฮ้ยอ๋อฮะทีนี้ข้าดูคุณชมไม่ตัวนี้ตาดิเป็นสับติดตัวนี้ตั้งแต่เมื่อวานจ้ะเด็กข้าตั้งบ่อยเพื่อนคนเดียวกันเลยหรือผู้พี่ข้าไปจับตัวเฮ้ยเนี่ยเป็นร้อนอ๋อไอ้ไอ้ดอนตัวนั้นเฮ้ยอ๋อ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 อ๋